มาค่ะพี่น้อง มาพบกับคนขยันอีกแล้วจ้า เฮ็ดอิหยัง เข้าครัวคือเก่า เมนูหยัง เว้ากะลิ้นรัวเลยพี่น้อง เมนูเดิมค่ะ มื้อนี้สิพามานึ่งปลากะพงคือเก่าค่ะพี่น้อง เมนูนี้อะ คุณพ่อบ้านเพิ่นมักกินเด้อพี่น้อง ลูกสาวขี้บ่นไปตลาดเห็นก็เลยซื้อมาเฮ็ดให้นางอีก นึ่งก็บ่ได้นึ่งหลายเด้อพี่น้อง นึ่งแค่ครึ่งตัวค่ะ แล้วก็ใส่เครื่องปรุง เฮาก็บ่มีหยังหลาย ซอสฝาเขียวกับรสดีค่ะพี่น้อง เพราะว่านางมักกินค่ะพี่น้อง ปลากะพงราดพริกค่ะ เป็นเมนูที่แบบว่าคุณพ่อบ้านเพิ่นชอบกินจ้าพี่น้อง เฮาก็อิหยัง แม่สี่เรือนที่ดี เฮาก็ต้องเฮ็ดแหละเนาะพี่น้องเนาะ พวกลูกสาวขี้บ่นสิต้มมะเขือไปนำเลย ต้มเพื่ออิหยัง ลูกสาวขี้บ่นสิเฮ็ดซุปมะเขือกินจ้าพี่น้อง เฮาก็มานึ่งปลากันค่ะพี่น้อง เฮ็ดแบบง่ายๆ ตามสไตล์ลูกสาวขี้บ่นจ้า เฮ็ดไปจ่มไปค่ะพี่น้อง คันเว้าเรื่องผัวนี่สามมื้อก็บ่จบ เฮ็ดอีสังล่ะพี่น้อง มื้อวานนี่เพิ่นเลิกงานมาพี่น้องเอ้ย ขับรถมาเด็กๆๆๆๆ มาเลี้ยวก็บ่พ้น ไปตำเอาซะอันข้างหน้า พี่น้องเอ้ย ข้อยว่าอ้ายเป็นหยัง อ้ายกินเหล้าหลายบ่ หรือจั่งใด เว้ามาดู เว้ามาเป็นญ้อนหยัง บ่ตอบเด้พี่น้อง เพิ่นก็เงียบจั่งซี้ล่ะพี่น้องเอ้ย ผัวบ้านผัวเมือง ผัวพี่ผัวน้องเป็นคือกันบ่ กินน้ำขาวหลายพี่น้องเอ้ย บ่กินแต่เวลาหลับ จักสิเว้าแนวใด คันเว้าเรื่องผัวนี่สามมื้อก็บ่จบค่ะพี่น้อง เว้าเรื่องผัวก็บ่ผิดเนาะ แต่ว่าคันเฮาเว้าเรื่องคนอื่นนี่อาจจะผิดค่ะพี่น้อง แต่ว่าบ่ต้องเว้าเรื่องคนอื่นดอกพี่น้องเอ้ย เรื่องคนอื่นก็บ่มีเรื่องสิเว้านะ คันบ่มีหมู่บ่มีพวก อยู่โตคนเดียว อยู่แต่กับผัวนี่แหละพี่น้อง จักสิมีหมู่เฮ็ดมีพวกไปเฮ็ดหยัง มีก็บ่แม่นว่าสิดีดอกพี่น้อง เป็นหยังคือเว้าจั่งซั้น โอ้ย หมู่ก็บ่ได้หวังดีนำเฮาดอกพี่น้อง หมู่บางคน เข้ามาเพื่อหวังผลประโยชน์ค่ะพี่น้อง หมู่นี่ บางเทื่อนี่คันเขาบ่อยากได้ผลประโยชน์นำเฮานี่ เขาบ่ฮู้จักฮอดเฮาซ้ำ เขาบ่ทักหาเฮาซ้ำ เขาอยากยืมเงินนำเฮาพี่น้อง คันเขายืมได้แล้ว เฮาทักไปถามเขาก็ยังบ่ตอบ พี่น้องเอ้ย จั่งซี้ล่ะคน นี่ล่ะคือจั่งเพิ่นว่าหั้นล่ะ เบิ่งคนก็ให้เบิ่งยามเฮาทุกข์เฮายากพี่น้อง อย่าไปเบิ่งยามเฮาได้เฮามี เบิ่งยามเฮาได้เฮามีน่ะ มีแต่พี่ มีแต่น้อง มีแต่เพื่อน มีแต่ฝูงค่ะพี่น้อง ยามเฮาทุกข์ยามเฮายากอะ เฮามีหมู่มีเพื่อนบ่ คันเฮามีหมู่มีเพื่อนหลายก็ถือว่าเฮาดีค่ะพี่น้อง แต่ว่าคันยามเฮาทุกข์เฮายาก เฮาบ่มีหมู่บ่มีพวกนี่ ก็คือว่าจั่งซั้นล่ะพี่น้องเอ้ย คบเพื่อนเพื่อหวังผลประโยชน์ส่ำนั้นล่ะพี่น้อง ปลากะพงของเฮาก็เสร็จเรียบร้อยแล้วพี่น้อง เฮาก็มาราดพริกกันค่ะ คลิปนี้ก็บ่ได้พากเรื่องเฮ็ดกับข้าวดอกพี่น้อง เว้าเรื่องอื่นไปเฉยอยู่ ลูกสาวขี้บ่นก็ย้านพี่น้องเบื่อเนาะ เว้าเรื่องแต่เฮ็ดกับข้าวเนาะ เฮาก็มาโรยผักขึ้นฉ่ายลงไปพี่น้องเอ้ย คันผู้ใดมักก็ใส่พริกซอย หัวหอม กระเทียม หรือว่าบักนาวหั่นก็ได้เด้อ